무작위려 일어나라. 심판의 시간이 다가왔다. 느낄 수 있느냐? 내 주위에 다가오는 것들을. 빛의 정의가 깨어났다. 과거의 죄악이 마침내 너를 잡았구나. 책임을 져야 하리라. 네가 저지른 모든 죄악에 대하여, 네가 이 세계에 풀어놓은 말할 수 없는 공포에 대하여, 그리고 네가 움켜잡은 고대의 어두운 힘에 대하여, 내 사악함에 처음으로 삼켜진 건 내 영혼이지만 이 검 안에는 수많은 영혼이 묶여있다. 놓아달라고 울부짖고 있어. 아들아, 단단히 준비해라. 내 문 앞에 모인 정의의 용사들을 상대해야 할 테니.